ผ้าลายสุมาเต๊อะ สาธุ สาธุ กะหายุอาญาโต ได้กล่าวกำปาโลภาง อันนี้พญานาคศาสนาพุทธมาคู่กั๋นเนาะ จะขอสูมาตึงบ้านเหนือบ้านใต้ เตื้อตั๋วกับอ้ายอย่ามาซอตวยกั๋นนะ ได้อู้กับปะวาดำรันนา คนบ่ฉลาดกั๋วมันบ่งาม งากำก็เจ้าว่าแม่ก็บ่อโหสิกรรม ก็อภัยยกโต้ษ ซอไปหมดลูกแก้วก็ต้องอู้เรื่องนี้กะ ไปอู้มาใหม่มันบ่เปิงมาอ้ายเนาะ ประวัติลูกกะแก้วเหมือนกั๋น ตั๋วก็อู้หื้อฟัง ข้าตึงกับบ่โขด วันนี้เฮาจะได้มีโจค เป๋นภัยเป๋นโรค จะได้พระได้ฟัง แหม สูมาเที่ยวว่าป้ออาจ๋ารย์นะ ป้อน้อยป้อหนาน ศรัทธาตึงหมู่ จะได้บวชลูกบวชหลาน ทำบุญสมปาน เพื่อไปเตื้อมกา ป้อพระแม่พระได้กึ๊ดได้สร้าง ของเจ้าของบ้านบางกลาง ขอบพระคุณแม่เฒ่าอมร แม่เลี้ยงสายุเจ้าของตี้งาม เกยกะเจ้าท่านนอน พ่อก็เลี้ยงชาจร ไพฑูรย์เจ้าภาพ เพราะว่าวันนี้จะบวชลูกบวชหลาน จิตใจ๋ก็งาม แต่งตั๋วก็สุภาพ ยะโสได้เป่าประกาศ มันเป๋นกำยาก ขออภัยทุกท่าน แถมก็คำเรื่องพญานาค มาบอกหื้อฟัง ผิดพลาดตวยกั๋น ขออภัยไว้ก่อน ผิดพลาดตี้กาตรงไหน ขอป้ออภัย จั้งโซบน บ้านแม่นาหลวงนี่กาว่าอั้นนะ มีก๋านนะ มีงานคนก็มาจัดหลาย สันติพัฒนา วันพูกก็จะมานอนในนอ กะเจ้าว่าแม่นกกะบ้านสันติสุขก็จะมานึ่งเก่า บ้านเฮานี่เป๋นบ้านสันติพัฒนา ครับ บ้านแม่สุจะมาเหมือนกั๋น วัดแม่ปางจะมาเน่อเจ้า ก็แม่นาน้อยแต่เล่า ก็เปิ้นก็จะมาวันพูก วันนี้ก็มาแล้ว เนืองนั้นก็มาแผวบ้านนาหางปอนนะ เมืองปอนก็มานึ่งเก่า ก็มาตึงป้อน้อยป้อหนาน ครูบาอาจ๋ารย์มาตั้งแต่เจ๊า มันหลายคนครับ แต่บ่ฮู้จักเปิ้น เจ้า น้อมไปนะว่าถูกสบายเนาะ ครับ ก็แม่ลาน้อยมันบ่ไก๋นึ่งเก่า แม่สุแม่ลาเปิ้นก็มาเหมือนกั๋น บ้านเฮาเป๋นบ้านตี้ใหญ่ จะบอกหื้ออ้ายตี้บ่ได้จักงาน เกยกะเจ้าท่านนอเมืองปอน เมืองปอนเปิ้นก็ได้มาร่วม กับบ้านม่วงก็เหมือนกั๋น สีมาแม่วางก็ตึงหันโดย วันนี้จัดสองเขาได้มาจ้วย จะลวดปัดเคราะห์ปัดภัยเจ้าภาพ อ๋อ แม่นละ แถมก็อันเคราะห์ก็บ่ดี อันเคราะห์ก็บ่งาม บ่หื้อมาปานเจ้าเก่าเจ้าธรรม จะลวดปัดเคราะห์ปัดภัย อย่าเป๋นอันตรายตกไปเดี๋ยวนี้ เจ้า แล้วก็สิ่งงามๆ เน่อ อยู่กับบ้านเฮานะเจ้า เป๋นเคราะห์กับเจ้าน้อง เป๋นเคราะห์กับเจ้าปี้ หื้อลบบ่หื้อลี้ อย่าปิ๊กมานักหนา หื้อพลบออกไปเมืองนอก ขอหื้อมันไปปอกตังอเมริกา ดอกกะเจ้าว่าแม่นา หื้อไป 12 ปันนา อย่าปิ๊กมาแถบเตือง เจ้า สิ่งบ่ดีไล่ออกจากอำเภอแม่ลา เป๋นเคราะห์บ่ดีก็บ่งามมา เฮาก็ค่อยปัดเจือเจือ สีมาตึงบ่หื้อมาแถมเตื้อ เฮาว่าตึงเบื่อเป๋นเคราะห์ตังอื่น เรื่องนอน เป๋นเคราะห์เมื่อคืนนะเมื่อนอน อ้าย จะวิงวอนปั๊บก็มันออ ก เป๋นโรคเป๋นภัยตกไปแล้วนา เตวบุตรเตวดามาฮักษาปี้น้อง จืดสิ่งศักดิ์สิทธิ์เนาะ เจ้า สวัสดิ์สว่างมาปกมาปอง เสื้อบ้านเสื้อจองก็มาฮักษาสิ่งศักดิ์สิทธิ์ จากวัดแม่ฮ่องสอน น้องจะบวชจะขอเจิญมา เฮยกะเจ้าฮักนา ก็มาฮักษาปี้น้องทุกท่าน จะได้บวชลูก จะได้บวชหลาน มีห้าต๋นห้าองค์ดังอั้น เมื่ออยู่ในศีลกิ๋นในธรรมแบบนั้น สิ่งศักดิ์สิทธิ์ฮักษาทุกท่าน นอนใน บ่ว่าแม่เยียะป้อใจ๋ เปิ้นมากึ๊ดอันใดสมใจ๋กู้อย่าง จะเจิญเตวบุตร จะเจิญเตวดา เสื้อต้งเสื้อนามาฮักษาปี้น้อง สิ่งศักดิ์สิทธิ์คือฮักษาในบ้านเฮา เจ้ากู้ต๋นกู้องค์มาหมดเนาะ พระยาอินทร์พระยาพรหมว่าจะเจิญมาก่อน อ้ายก็จะฮ้องกั๋นลงมาหลายๆ บ่ว่ากับพระเปิงพระปาย พระนารายณ์มาฮักษายิ่งใจ๋เนาะ กะเจ้าว่าแม่นีผีเจ้าตี้เต๊าตังสี่ เจิญมาหมด เจ้าบ่หื้อมีเหตุมีก๋ารเนาะ จัดก๋านจัดงานทุกงานวันนะเจ้า ผีปู่กับผีย่าจริงๆ เจ้าตี้เจ้าดินจะเจิญกั๋นมานี่ จะลวดจะเจิญเต๊าตังสี่ ป้อเดี๋ยวนี้มาฮักษาเหียก่อน แหม จะลวดเจิญเผียวครูบาอาจ๋ารย์ จะเจิญเอาป้อบุญต๋ามเกี้ยวตะไหลมาก่อน 10 นิ้วจะยกมือสาม ครูบาอาจ๋ารย์ฮักษาอีน้อง ครับ ครูเก๊า ครูไป ครูไต ครูยาง ครูพักลักจ๋ำ ครูเก๊า ครูไป ครูไต เหียก่อน ฟังน้อยอีน้องจะเจิญเหมือนกั๋น คือมาฮักษาน้องนี้ บัดเมื่อจะได้เดินตาง เลยกะเจ้าท่านนั้น บ่มีเหตุบ่มีก๋ารมาฮักษาน้องปี้ กะจัดมาหมดครูบาอาจ๋ารย์ บ่ว่าครูซอ บ่ว่าครูปี้ ไอ้เจิญแม่เต๊าตังสี่ มางานนี้หื้ออยู่ดีตลอด แถมกำเจิญมาแล้วครูบาอาจ๋ารย์ ลวดเอาปอนมาปันหื้ออีแม่ตึงหมู่ จะขอปันปอนนะ จะขออวยพรหื้อหมู่ปี้หมู่น้อง ได้มั่งมูลตุ้นเต้า เจ้าภาพรวยแล้วก็ขอหื้อรวยแถม สำหรับแม่หื้อสุขภาพแข็งแรงนะเจ้า ป้อเลี้ยงกะข้าจรเป๋นเจ้าภาพเก๊า ตั๋วในน้องเนาก้อยเอาปอนมาปันนะ แม่เลี้ยงกะไพฑูรย์นะนึ่งเก่า ซ้ำกะจะได้บวชลูกกะองค์คำ กำมาพระเจ้าวันนี้กำจะเอาปอนมาปันหื้อร่ำรวยเหลือเก่า รวยแล้วรวยแถม เพราะว่าท่านเป๋นคนใจ๋บุญนะไอ้เนาะ หื้อเป๋นกะเจ้าเงินเจ้าทอง เป๋นบ้านนะเป๋นจอง ได้นักกะบ่น้อย เงินคำมันไหลมาหลายร้อย อ้ายปี้น้อย เอาปอนมาฝาก แถมกำแม่เฒ่ากะอามอน อย่าได้เจ็บเป๋นหยัง จะเอาปอนมาปันหื้อแม่เหียก่อน หลับได้เงินหมื่น ตื่นได้เงินแสน หื้อได้คะแนนเต้าคะแนนบางบ้า เอาไปห้อยในคอมาหาหมดวะเนาะ มาเป้าหลอด เออ ต้องเอาเป้าหัวสี เอาปอนมาปันหื้อคนหนุ่มคนเฒ่า บ้านเฮาบ่หื้อเจ็บเป๋นหยัง ก้าผาดาฟังซอฟังปี้ จะได้บวชลูกบวชหลานแถมกำ นายก็เจ้าท่านนี้ก็อยู่ดีกิ๋นดีเหมือนกั๋นทุกท่าน เอาปอนเน่อแม่ อาจ๋ารย์แป๊ะแพร่แรกรับปันปอน กะปันไปหมดตึงป้อใหญ่แม่ญิง อันเป๋นความจริงเป๋นตี้อวดตี้อ้าง ตี้นั่งเก้าอี้มาหลายเจ็ดรอบ หื้อกึ๊ดอันใดสมใจ๋เช่นเดียว แต่หน้าอโรคยาปรมาราภา คนใดบ่มีโรคคือลาภอันประเสริฐ ครับ โซน้องแน่นอย่าน้อยเนาะ อีแม่พรได้เลยเจ้า ก็นั่นนะอันนี้บ่ใจ้นั่นนะตี้ไหน เป๋นนั่นนะป้อใจ๋สีมาเป่าทอง กิ๋นหอมตานนะเอ๋ย เปิ้นน่ะหุมกิ๋นหอมตานนะเจ็ดล้ำ ขอบคุณต้านตี้มาจ้วยในงาน มีแผวปี้ตุ๋นเกี้ยวเหมือนกั๋น ปี้ศรีจันทร์ว่าอั้นนะ มาจ้วยก๋านงานแนวนั้น จะสอบไปนัก บ่เป๋นหยัง สิมาว่าจะได้กั๋นเจ้า ครับ ยังซออู้น้อยรออยู่เนาะ เอ็นดูอย่างปี้สี่สามนั้นเล่า ปี้เจ้าเขาก็บ่มี เออ เฮาก็กาละเหมือนกั๋น กะอ้ายเป๋นฮ้อยน้องจะฮับเป๋นแกง ว่าเขาหมดแฮงมาซอตี้นี่ เปลี่ยนกั๋นคนกลางคือจ้างซอคู่นี้ โอละนอละนอปี้น้อย กะบทบาทนี้จะว่าดาบางปองอะ ผู้เฮาอารมณ์ปี๋ก๋างปี๋ก้อย เพราะกะเวลาเดิ็กมาม้อยๆ ก็ตั๋วปี้น้อยจะขอปงลา กู้กับตี้สอง รออยู่ตางหลัง สำหรับว่าบนฟาร์มจะขออย่างเจ้า จะขอปงกั๋นแต่